3월 20일 화요일 모닥불교회 온라인 아침 말씀 묵상에 오신 여러분 환영합니다. 계속해서 하나님 나라 묵상을 나눕니다. 오늘 하나님께서 우리에게 주신 말씀은 누가복음서 18장 15절에서 30절 말씀입니다. 제가 말씀을 읽겠습니다. 사람들이 아기들을 예수께 데려와 만져주기를 원했습니다. 제자들은 이 광경을 보고 그들을 꾸짖었습니다. 그러나 예수께서는 그 아이들을 불러 말씀하셨습니다. 어린아이들이 내게로 오는 것을 허락하고 막지 말라. 하나님 나라는 이런 어린아이들의 것이다. 내가 진실로 너희에게 말한다. 누구든지 어린아이와 같이 하나님 나라를 받아들이지 않는 사람은 거기에 들어가지 못할 것이다. 어떤 지도자가 예수께 물었습니다. 선하신 선생님, 영생을 얻으려면 제가 어떻게 해야 합니까? 예수께서 대답하셨습니다. 네가 왜 나를 선하다고 하느냐? 오직 하나님 외에는 선한 분이 없다. 간음하지 마라, 살인하지 마라, 도둑질하지 마라, 거짓 증언하지 마라, 내 부모를 공경하라. 이 계명들을 네가 알고 있다. 그가 말했습니다. 그런 모든 것은 제가 어려서부터 다 지켰습니다. 이 말을 듣고 예수께서 말씀하셨습니다. 내게 아직 부족한 것이 한 가지 있다. 네가 가진 것을 모두 팔아 가난한 사람들에게 나눠 주어라. 그러면 하늘에서 보물을 가질 것이다. 그 후에 와서 나를 따라라. 그 사람은 이 말씀을 듣고 슬픔에 깊이 잠겼습니다. 그가 큰 부자였기 때문입니다. 예수께서 그를 쳐다보고 말씀하셨습니다. 부자들이 하나님 나라에 들어가기가 얼마나 어려운지 모른다. 부자가 하나님 나라에 들어가는 것보다 낙타가 바늘구멍으로 지나가는 것이 더 쉽다. 이 말씀을 듣고 있던 사람들이 물었습니다. 그러면 누가 구원받을 수 있겠습니까? 예수께서 대답하셨습니다. 사람이 할 수 없는 일을 하나님께서는 하실 수 있다. 베드로가 예수께 말했습니다. 보십시오. 저희는 가진 것을 모두 버리고 주를 따랐습니다. 예수께서 그들에게 말씀하셨습니다. 내가 진실로 너희에게 말한다. 하나님 나라를 위해 집이나 아내나 형제나 부모나 자식을 버린 사람은 이 세상에서 여러 배로 받을 것이요. 또한 오는 세상에서 영생을 받을 것이다. 하나님께서 오늘 우리에게 주시는 말씀입니다. 예수님께서 선포하시는 하나님의 나라는 그 당시에도 그렇고 오늘날 우리의 현실에도 그렇고 굉장히 급진적입니다. 우리가 본 적 없고 가본 적 없는 그 하나님 나라이지만 예수님께서 선포하시는 그 나라는 굉장히 대항문화적이고 이 땅의 모든 법칙과 진리를 마치 뒤집는 것과 같은 그러한 말씀을 선포하십니다. 오늘 본문을 이렇게 읽으면서 저는 이 어린아이들을 막지 말아라. 이 어린아이와 같은 자들이 하나님 나라에 들어갈 수 있어 라고 말씀하시는 예수님과 큰 부자가 하나님 나라 들어가기 어려워라고 말씀하시는 예수님의 두 이야기가 저는 같이 비교되어야 하는 말씀이라고 생각이 듭니다. 어린아이와 같은 사람들, 이 부자 관리, 이 두 사람의 가장 큰 차이가 무엇이겠습니까? 저는 이 두 그룹의 가장 큰 차이를 한마디로 세상 물정이라 정의할 수 있다 생각합니다. 어린아이들은 세상 물정을 모릅니다. 그리고 부자 관리는 높은 확률로 세상 물정을 아주 잘 아는 사람일 것입니다. 어떻게 하면 어른들의 세상에서 돈을 버는지, 어떻게 하면 사회생활을 잘할 수 있는지, 이렇게 해야 손해보지 않고 저렇게 해야 사람을 얻고 이런 사람은 끊어내고 저런 사람은 얻어내고 세상 물정에 훤히 밝은 자만이 부자가 될 수 있죠. 그러나 어린아이들은 그렇지 못합니다. 세상 물정은커녕 자기 자신에 대한 이해도 부족하니까 말이죠. 그저 어린아이들은 보이는 것을 그대로 믿고 듣는 것을 곧이곧대로 믿습니다. 그게 어린아이들입니다. 그러나 우리가 이 두 그룹을 비교해 보면서 예수님의 말씀, 하나님의 나라를 다시 한번 들여다볼 때 이 부자가 세상 물정을 아는 것처럼 우리는 그리고 여러분은 그리고 이 부자는 하나님 나라 물정을 알고 있는 사람이었다고 생각을 하십니까? 이 세상이 돌아가는 작동 원리, 경제적 원리, 권력과 파워의 다이나믹에 대한 이해는 빠삭하지만 정작 하나님이 다스리시는 그 나라, 그리스도의 통치를 받는 인생 때문에 그리스도가 우리에게 주시는 그 마음과 선함과 순종과 화해와 용서로 이 땅에 이미 임한 그 하나님 나라를 오늘날 현재의 우리 현실에서 살아가는 그 하나님 나라의 물정에 밝은 이들이었냐라는 질문입니다. 이 질문을 오늘날 기독교인으로 신앙생활하는 우리에게도 동일하게 적용됩니다. 가감없이 적용됩니다. 여러분, 우리는 세상 물정에 밝은 사람입니까?
하나님 나라 물정에 밝은 사람입니까? 이 말씀을 읽으면서 어떻게 저렇게 해? 예수님 너무하셨다. 어떻게 자기 소유를 다 팔으라고 해? 그건 투머치지. 지금 우리 중에 소유 다 팔고 예수님 따르라고 하면 따를 사람 몇이나 돼. 그래서 예수님이 이런 말씀하셨는지도 모릅니다. 부자가 하나님 나라에 들어가는 거 어려워. 왜냐하면 그들은 세상 물정에 빠삭해서 하나님 나라 물정을 전혀 모르거든. 예수님의 말씀은 굉장히 예리하고 씹을수록 날카롭고 되새길수록 옳은 진리의 말씀입니다. 결국 우리가 하나님 나라의 물정을 아는 것, 하나님의 다스리심을 아는 것, 우리 눈에 보이는 물질 세계를 넘어 우리의 죽음 이후에 또 우리의 현생에 일하시는 창조주 하나님의 일하심과 그 다스림, 그 능력, 그 변화, 그 하나님 나라의 물정을 우리가 안다면, 정말로 알고 믿는다면, 여러분, 무엇이 더 우리 인생에 중요하겠습니까? 우리의 몸이 많이 아프거나 우리가 원하던 대로 우리의 삶이 흘러가지 않거나 어떠한 이유로 우리가 경제적인 깊은 어려움을 경험하거나 이 세상에서 살면서 우리가 불가항력적으로 어떻게 할 수 없는 거대한 벽을 인생에서 만났을 때 그제서야 우리는 조금씩 하나님 나라 물정에 귀를 기울이곤 합니다. 그러나 여러분, 하나님 나라는 여전히 오늘도 우리와 함께 하시고 그 다스림은 여전히 우리에게 가능하고 현존합니다. 오늘의 말씀을 요약합니다. 여러분은 어린아이들처럼 하나님 물정에 밝은 사람이 되어야 합니다. 세상 물정에 밝은 것, 지혜로운 것 너무 중요합니다. 그러나 그 물정에 세상 물정에 눈이 밝아서 하나님 나라 물정이 어렵다면 오늘 말씀 소화 안 됩니다. 그러나 진짜로 하나님이 누구이신 줄 알고 예수가 우리에게 무슨 일을 하셨고 그분이 우리를 다스린다는 게 어떠한 의미와 풍성함인지를 정말로 믿고 아는 하나님 나라 물정하는 인생이라면 오늘 말씀 이렇게 조용히 끄덕일 수 있을 것입니다. 우리의 신앙은 여정입니다. 오늘 아침 당장 이 모든 말씀이 쉽게 소화되고 끄덕여지지 않는 것 어쩌면 당연할 수 있습니다. 그러나 우리 안에 기도하고 우리가 계속해서 나아갈 방향은 우리의 인생은 하나님 나라 물정에 밝은 이들이 되는 것입니다. 사랑하는 모닥불교의 성도 여러분, 그 하나님 나라 배워가고 알아가고 믿어가는 여러분 인생 되시길 기도합니다. 함께 기도하겠습니다. 이 어린아이와 같지 않으면 천국에 들어올 수 없다. 하나님 나라를 알 수 없다 말씀하신 예수님. 하나님, 우리의 내면도 우리의 마음도 예수님께서 선포하시는 그 하나님 나라를 어린아이들이 말을 배우고 생각을 배우고 세상을 배우듯 그렇게 우리도 순수하게 그리스도의 말씀을 믿고 따르는 그러한 자들 되게 하여 주시옵소서. 하나님, 세상 물정 알아가는 일에는 우리의 인생을 갈아넣고 바치면서 하나님 나라 물정을 아는 일에는 소홀하고 별 관심도 없었던 우리의 인생을 주 앞에 고백합니다. 하나님, 그러나 우리가 5분만 잠잠히 앉아서 생각해 보아도 하나님 나라 물정이 우리의 인생과 존재에 훨씬 더 중요한 일임을 깨달아 알 수 있습니다. 하나님, 그 나라의 물정에 밝은 지혜 있는 자들 되게 하여 주시옵소서. 하나님이 누구이신지 그리스도의 다스림이 그 평화가 우리가 가진 돈이나 권력이나 관계로 살 수 없는 그 영원한 창조주의 사랑을 알고 믿는 하나님 나라 물정에 훤히 밝은 그러한 신앙인들로 우리를 날마다 성숙시켜 주시옵소서. 오늘도 우리를 한 뼘 자라게 하시는 예수님 이름으로 기도드립니다. 아멘. 오늘 하루 하나님 나라 물정에 눈과 마음과 여러분의 소비가 밝아지는 하루가 되시길 기도합니다.